ނުބަލަން. ދެން މީހުން އެހެން ބުނާތީވެ ހުއްޓާލަން ބޭނުންވެފަ ހުރީ. ދެން އެކަމަކު އެހާ ބޮޑަށް ނުއެއް ވަދެވޭ އޭގެ ތެރެއަކަށް. ނުވަދެވެނީ އެކަ މީހަކު ބުނީމަ ހުއްޓާލީމަކަށް އޭތި އެހާ ރަނގަޅު. އެކަމަކު ދެން އެނގޭ މި ގޯސް ކަމެއްކަން. އެކަމަކު ހުއްޓާ ނުލެވިފަ ހުރީ ދިރިއުޅުމަށް ކުރާނެ އެހެން މަސައްކަތެއް އޭރަކު ނެތް. ލަވަ ކިޔުން ނޫން އެހެން ކަމެއް. ދެން ހިތަށް އެރި އެހެން މަގެއް ފެނުނު ދުވަހަކުން، ދެން މީހުން ކައިރި ބުނަނީސް އެހެން. ރަށްރަށަށް ގޮސް ވެސް އަހަންނަށް އެހެން މަގެއް ފެނުނު ދުވަހަކުން އަހަރެން ލަވަ ކިޔުން ހުއްޓާލާފަ އެ މަސައްކަތް ފެނުނީމަ އެ މަސައްކަތް ބަދަލުކޮށްލެވޭނެ. ދެން މި އުޅެން މިވީ ގޮތަކީ އަނެއް މި ރައްޓެއްސެއް ހަމަ އޭނަ ދިން ސީޑީއެއް. އަނެއްކާސް އޭނަ އަޅުގަނޑާ ބައްދަލުކޮށް ބުނި ބާރި ވަރަށް ފައްކާ މި ސީޑީއެއް އެބައިނޭ. މަރު ކިޔަނީ އެ ސީޑީއަށް. އެ އަލީ ޒާހިރުގެ މަރު. އެއީ ދަރުސެއް ވަރަށް. އޭތި ދެން އަޅުގަނޑު ކޮޓަރި އޮވެގެން އެއްރޭ ހަމަ ވަރަށް ހަމަޖެހިލާ އެކަނިމާ އެކަނި އޮވެގެން މިހެން ބަލާލި. ބަލާލި މި ހިތަށް އަރަނީ އެކަ ގިޔާމަތްދުވަހު ވާނެ ގޮތާ، މަރުވީމަ މީހާ ވާނެ ގޮތާ، މީއްޗި އަސްލު ކުރިޔަކުން އެހާ ބޮޑަކަށް ނޭނގެ. އެނގޭ، ޚުތުބާތައް އެއްޗެހިވެސް ކިޔާ. އެކަމަކު ނުއެ ވަދެވޭ ހިތަކަށް އަސްލު އެ ވަންނަން ވާ ވަރަކަށް. އެ ދުވަހު އެރޭ ހަމަ ވަރަށް ބޮޑަށް އޭގެ ތެރެ ވަދެފަ ހިތަށް ބިރުވެރިކަން ވަދެއްޖެ އަސްލު. ދެން އެރޭން ފެށިގެން ހިތަށް އެރި، އަދިވެސް ބަލަން ބޭނުމޭ މިއުޒިކަކީ ކޮންކާ އެއްޗެއްތޯ. ދެން އޭރުން ފެށިގެން މި ހެދި ގޮތަކީ ދަރުސްތައް ބޮޑަށް ބަލަން ފެށީ. ދެން މިއުޒިކާ ބެހޭ ދަރުސް އޭތިސް ބަލާގެން، މީގެ ނެތް ކަމުދާކަށް. މިއުޒިކް ކުޅޭކަށް ނެތް މީގެ. އެއީ ހަމައެކަނި އެ ދަރުސު ދިން މީހާ އެކަންޏެއް ނޫން. އެތައް ޝޭހުންނެއް ހުރި ބުނެފަ މިއުޒިކަކީ ރަނގަޅު ކަމެއް ނޫން، ކުރާކަށް ކަމުދާ ކަމެއް ނޫން. އެ ހިސާބުން ދެން ހިތަށް އެރި އަނެއްކާ މީހުންނާސް ވާހަކަ ދައްކާނީ، އިތުރު ޝޭހުންނާސް ވާހަކަ ދައްކާނީ. ގޮސް ބެލި ބެލުމުގަ ދެން ހަމަ ބާރި ހަމަ އެއްކޮށް ނިންމާފިން ދެން ލަވަކިޔުމަކީ ރަނގަޅު ކަމެއް ނޫން ކަމަށް. އެގޮތުން އަޅުގަނޑު ފުރަތަމަ މި ނިންމި ލަވަކިޔުން ހުއްޓާލީ. އަޅުގަނޑަށް ވާހަކައަކީ އެއީ ކަމުދާ ކަމެއްކަން ނުފެންނާތީ. ދެން މި ކުރިން އެ ގެންފަ ހުރި ބިރުވެސް ވާހަކައަކީ މިއުޒިކް ކުޅެގެން ނޫނިއްޔާ ލާރި ނުލިބޭނެ. އެހެން އެ ބިރުވެސް ހިނގައްޖެ. ހިތަށް އެރި ކޮންމެސް ކަމެއް ﷲ ރަނގަޅު ގޮތުގަ މީހާ ހުރެއްޖާމަ ދެއްވާނެ. ދެން މި ކޮންމެ ނަމާދެއް ފަހުގަ ހަމަ މި ދުޢާ ކުރަނީ އަހަންނަށް ތެދުމަގު ދައްކަވާތޯ. އެހެންވީމަ މިހާރު ވަރަށް ހަމަ ހިތްހަމަޖެހުން ލިބިފަ މި ހުންނަނީ. އަސްލު ކުރީގަ ލަވަ ކިޔުމަށް ވުރެން ބޮޑަށް މިހާރު މާ ހިތްހަމަޖެހުން ލިބޭ އަސްލު. އިބްރާހިމް ރަމީޒަކީ އަޅުގަނޑާ އެއްކޮށް ހަމަ ވަރަށް ފޯރިގަދަކޮށް، ވަރަށް ފޯރިގަދަ ޝޯތަކެއް ކުޅެފަ ހުރި ކުއްޖެއް. ލަވަކިޔަން ހަގީގަތުގަ ހުއްޓާލަން ދިމާވި އެންމެ މުހިއްމު ކަމަކީ، ނުވަތަ އަސްލުގަ ހަމަ ހުއްޓާލީ މިވެނި ކަމަކޭ ބުނަންޏާ ބުނެވޭނީ، ހަމަ އެ ކުރިންވެސް ތަންކޮޅެއް ކުރީގަސް ބުނެލާފަވާނެ މި ޤުރުއާންގެ އާޔަތެއްގެ ވާހަކަ. ލުޤްމާން ސޫރަތުގެ ހަވަނަ އާޔަތުގެ ވާހަކަ. ހަމަ އެކަނި އޭގަ އަޅާގަނެގެން ނުވަތަ އޭގެ ހަގީގަތް ހޯދައި، އިތުރަކަށް ނުވެސް ހޯދަން. ދެން އޭގެ ހަގީގަތް ހޯދަމުން އުޅުމުގެ ތެރޭގަ ދެން އެ ހަގީގަތު ހުއްޓާލަން ޖެހުނީ. ދެން އިތުރަށް ހޯދަން ހިތަށް އެރި. އެހެންނަމަވެސް ހިތަށް އެރި މީގެ މައްޗަށް އިތުރު ދަލީލެއް ނާންނަ ކަމަށް ނުހޯދާނަމޭ. ދެން އޭރުގަސް ގަބޫލު ކުރެވޭ ހަގީގަތުގަ ޤުރުއާންގެ އެއް އާޔަތަކާ އަނެއް އާޔަތަކާ މިހެން ތަޢާރުޟު ވާ ގޮތަށް ނުހުންނާނެކަން. އެކަހަލަ ގޮތަކަށް އޭރުގަސް ވިސްނިފިން. ދެން އެހާ ބޮޑަކަށެއް ނޭނގެ. ދެން ބޮޑަށް ހަމަ އޭރުގަސް އިނގޭ މިހާރު މިސާލަކަށް މީތި މީ ރަނގަޅު އެއްޗެއް ވެއްޖާމަ ދެން އެހެން ހުރި އެއްޗެއް އެއްވެސް އާޔަތެއް ނުވަތަ އެހެން ޙަދީޘެއް ނުވަތަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއް ވެސް ނީންނާނެ މީތި މީ ނުބައި އެއްޗެއް ކަމަށް އަންގާކަށެއް. އެކަހަލަ ގޮތަކަށް ނީންނާނެ އެހެން ހިތަށް އަރާއިރު. ދެން އެހެންވީމަ ބޮޑަށް ބެލީ އެހެން ވޭތޯ އަސްލު. އޭތި ޔަގީނެއް ނުވާނެތާ އޭރަކު. މިހާރު މިސާލަކަށް ހަމަ އޭރުގެ ގޮތުން ނަމަ ބުނާނީ ޝައްކު އަސްލުގަ ވާނީ. އެހެން ވެދާނެތޯ؟ މީތި ފަހަރެއްގަ ބާތިލު ކުރަން ނުވަތަ މީތި މީ ދޮގު ވާހަކައެއް ކަން މީތި ނޫނީ މީތި އެހެން ގޮތަކަށް އެނބުރިދާނެ ކަހަލަ ގޮތަކަށް އެއްޗެއް އިނދޭތޯ؟ އޭތި ބެލީ އަސްލު. އެއީ އަސްލު އެއްޗަކީ. ބެލިއިރުގަ ހަމަ އޭތީގެ މައްޗަކަށް ނާދެ ނުވަތަ އެ އާޔަތުގެ މައްޗަކަށް ނުވަތަ އޭތި ބާތިލުވާ ގޮތަކަށް އޭތި އެއީ ހަގީގަތެއް ނޫން ކަމަކަށް އެއްގޮތް އެއްވެސް ދަލީލެއް ނުލިބުނު. ދެން ބައެއް މީހުން އެހެންނަމަވެސް ބުނި އެ ލަހުވުލް ޙަދީޘް އޭގެ މާނަޔަކީ އެއީ ޝިރުކުގެ ވާހަކަ ދެއްކުމެއް. ހަމަ އެކަނި. ދެން ވަރަށް މޮޅު ޢިލްމުވެރިއެއް ކަމަށް އެންމެންވެސް ބުނާ މީހަކު، ދެން ވަކި މީހެއްގެ ނަމެއް އަޅުގަނޑު ނުދަންނަވާނަން. އެހެންނަމަވެސް ހަމަ ބުނީ އެއީ ހަމަ އެކަނި ޝިރުކުގެ ވާހަކަ ދެއްކުމެއް އެއީ. ލަވައިގެ ވާހަކައެއް ނޫނޭ، މިއުޒިކުގެ ވާހަކައެއް ނޫނޭ، އަދި މި ކިޔާ ވަރަށް އާންމުކޮށް މި ކިޔާ ކިޔާ ޤައުމީ ލަވަ އެކަހަލަ ލަވައިގެ ވާހަކައެއް ވެސް ނޫނޭ އެކީ. ދެން އެއީ ހަމައެކަނި ލިބުނު ކިރިޔާވެސް އެޔާ އިދިކޮޅު ވާ ކަހަލަ ވާހަކައެކީ. ކިރިޔާވެސް ލިބުނީ ހަމައެކަނި އެ. ދެން އެހެންނަމަވެސް ހަމަ ގާތްގަނޑަކަށް ބުނާނަމަ، އޭރުގަ ތިބި އާންމު ޝޭހުންނާ ސަރުކާރުގަ ތިބޭ މީހުންނާ ދެން އެނގޭހާ ބަޔަކަށް ހަމަ އޭރުގަ ގާތްގަނޑަކަށް ކިރިޔާވެސް ދީނީ ގޮތުން ޢިލްމުކޮޅެއް ހުރި މީހަކު ވެއްޖިޔާމު އެމީހަކު ކައިރިއަށް ދިޔާމު. ހަމައެކަނި އެންމެންނާވެސް ކުރީ ހަމަ އެންމެ ސުވާލެއް. ހަމައެކަނި އެ އާޔަތުގެ ވާހަކަ އެކަނި. އިތުރަކަށް ދިރާސާ ކުރާކަށް ޚިޔާލެއް ވެސް ނުކުރަން. އަދި އަދަށްވެސް އަނެއްހެން ނުހޯދަން، ހޯދާނަމޭ ހިތުގަ. އެހެންނަމަވެސް މިހެން އުޅުމުގެ ތެރޭގަ މީސްމީހުންގެ ފަރާތުންނާ ދެން ބައެއް ކަހަލަ ތަގްރީރުތަކުންނާ މިގޮތަށް އެނގިފަ ހުރޭ. ދެން އޭރުގަ މި އިބްރާހިމް މިސްކިތުގަ ވަރަށް ކުރިއޭ. އެ ހަމަ ހަނދާންވާ ގޮތުން މި އެކަމަށް އެކަހަލަ ގޮތަކަށް ތަގުރީރު ކުރި ހަމައެކަނި ފުރަތަމަ މީހާއަށް ކަންނޭނގެ ބުނެވިދާނެ. މި އިބްރާހިމް މިސްކިތުގެ އިޝާ ނަމާދު ފަހުން އާއްމުކޮށް މި އޮންނަ ވަރަށް ގިނައިން އޭރުގަސް އޮވޭ ތަގުރީރަކީ މިސްކިތްތަކުގަ. އެގޮތުން އިބްރާހިމް މިސްކިތުގަ ދިން ތަގުރީރެއްގަ ހަމަ އެ އިބްރާހިމް ރަޝީދު ބުނުއްވި މި މިއުޒިކަކީ ދީނުގަ ކުރެވޭނެ ކަމެއް ނޫނޭ. އެ ހިސާބުން ދެން ވަރަށް ޖެހިލުންވި ހަގީގަތުގަ. ދެން އެ ޒަމާނުގަ މި ބުނީ އޭރުގަ، އޭރު ވަކި ގޮތަކަށް ނުނިންމާއިރުގަ ކިޔާފަ ހުންނާނެ ބައެއްކަހަލަ ލަވަތައް. އެ އެއްޗިހިވެސް ހުންނާނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. މިހާރުވެސް ހަމަ އިނގޭ އެ އެއްޗިހި ކިޔުނީވެސް މުޅިއަކުން ހިތްހަމަޖެހޭ ގޮތަކަށް ނޫންކަން އޭރަށް ބަލާއިރުގަވެސް. ވާހަކައަކީ މިއުޒިކަލީވެސް އޭތި ނުބައިވެސް ވެފަ އެބަހުރި. ދެން އޭރުގަ ހަމަ ބިރު ހަމަ ގަނޭ، ވަރަށް ބިރު ގަނޭ މި ބުނާ އާޔަތް މިހާރުވެސް ހަމަ ބުނަންޏާ ބުނަންޖެހޭނެ އޭތި ލޯމަރާ މި ފެނެޔޭ އެ ފޮތުގެ އޭނަ ގޮތް. ދެން އެ ވަރަށް ބޮޑު ބިރަކަށް ހަގީގަތުގަ ވި އެކަންތައް. ދެން ހަމަ ދުޢާކުރީ ހަގީގަތުގަ މީ ރަނގަޅު ކަމަކަށް ނުވަންޏާމު މިކަމުން ދުރުކޮށްދެވޭތޯ، ދުރުކޮށްދެއްވާތޯ. ދެން މީ ރަނގަޅު ކަމަކަށް ވަންޏާމު މިކަމުގެ އެންމެ ކުރިއަރާދެވޭތޯ. ހަމައެކަނި އެގޮތަށް ދުޢާކުރީ އޭރުގަ. ދެން އޭރުގަ ނޭނގޭނެ ހަމަ ދިވެހިން ހަމަ ދުޢާކުރިޔަސް އޭރު. ނަމާދު ތެރޭގަ ދިވެހިން އޭރު ދުޢާކުރި އޭރު އެނގޭ ވަރުވޭ. އެގޮތަށް ކުރިން ދެން ނަމާދުވެސް އޭރުގަ، އޭރަކީ ދެން އަލްޙަމްދުލިއްލާހި، ބޭންޑުގަ އުޅުންއިރުގަ އެންމެ ފަހުން އުޅުނު ދުވަސްކޮޅަކީ، ބޭންޑުގެ ހުރިހާ ކުދިންހެން ހަމަ ގާތްގަނޑަކަށް ނަމާދުގެ ކަންތައް ވަރަށް ވަރުގަދައަށް ގެންދިޔަ ޒަމާނެއް. ފަތިސް ނަމާދެއްވެސް އެކި ކޮޓަރިތަކުގަ ތިބޭ ކުދިންނަށް ގުޅައިގެން ނަގައިގެން ހަމަ މިހެން ގެންދިޔަ ދުވަސްކޮޅެއް އެ ދުވަސްކޮޅަކީ. ދެން އޭރުގަ އެހެން އުޅުމުގެ ތެރޭގަ ދެން ފަހަކަށް އައިސް ބޭންޑުގެ ކަންތައް ވެސް ދިޔަ. ދެން ކޮންމެސް މައްސަލައެއްގަ އެކަންތައް ވެސް ދިޔަ. ދެން އެހެން އުޅުމުން އޭރުގަ ހުރީ ފުދޭވަރަކަށް އީމާންތެރިކަން ނުވަތަ ދީނަށްޓަކާ ލޯބި ވަރަށް ގަދައަށް ޖެހިފަ ހުރި ދުވަސްކޮޅެއް ދުވަސްކޮޅަކީ ވެސް. ދެން ފަހަރެއްގަ ހަމަ ވެދާނެ ސަބަބަކަށް އެއީ ކަމަށް ވެސް ނޫނީ އެ ސީދާ ނޭނގެ އެހެން ބުނާކަށް. ކޮންމެއަކަސް ހުއްޓާލަން ހަމަ އެންމެ ފުރަތަމަ ދިމާވި މި ބުނާ އާޔަތް. ދެން މީތި ލިބުނީ ރައްޓެއްސެއްގެ ފަރާތުން ނުވަތަ ވަރަށް ގާތް މީހެއްގެ ފަރާތުން ލިބުނު ކުޑަކުޑަ ފޮތެއް މީ. ދެން އަދިވެސް އޭތި ހަމަ އެ ކަމަށްޓަކާ ހަމަ ބާއްވާފަ ހުންނާނެ، އޭތި ހަމަ ދޭތެރެއަކުން ބަލާސް ލެވޭނެ. ލަވަ ކިޔުން ހުއްޓާލަން މެދުވެރި ސަބަބަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ޖެހިލާނީ މި ދާއިރާއަށް މި ވަދެވުނީ ގޮތާ ވަދެވުނީ ކިހިނެއްތޯ ފުރަތަމަ ބަޔާން ކުރަން އަޅުގަނޑު. އަޅުގަނޑަކީ ފުރަތަމަ އަރަބިއްޔާގަ، ހަމަ އަރަބިއްޔާ ފެށުނު އެ ހުޅުވި އަހަރު އެތަނަށް ވަން ކުއްޖެއް އޭރުގަ. އަރަބިއްޔާ ނިންމާފަ، އަނެއްކާ މައުހަދަށްވެސް ގޮސް އެތާނގަ 2 އަހަރު ކިޔަވާފަ، އޭގެ ފަހުގަ މި އެމްއީއެސް ބަދަލުވި އިނގިރޭސި މީޑިއަމަށް. ދެން ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު ކުރެއްވި، މައުހަދުގަ ކިޔަވަން ހުރެފަ ކީއްވެގެންތޯ ތި ގޮތަށް ތި ކަންތައް ކުރީ، ކީއްވެގެންތޯ އެމްއީއެސްއަށް ބަދަލުވީ؟ އަޅުގަނޑު ޖަވާބު ދެނީ، އަޅުގަނޑު އިނގިރޭސި މީޑިއަމަށް ކިޔަވަން ބޭނުންވާތީ މިހާރު މި އަރަބި މީޑިއަމްގެ މާއްދާތައް ގިނަވުމުގެ ސަބަބުން ތަންކޮޅެއް އަޅުގަނޑަށް އުނދަގޫވީއޭ، އެހެން ވެގެންނޭ އަސްލު ބަދަލު މި އެމްއީއެސްއަށް ބަދަލުވީ. ދެން އެމްއީއެސްއަށް ބަދަލުވިތާ 1 އަހަރު ތެރޭ އަޅުގަނޑަށް މީހުންނަށް މި ފެނުނީ ސްޓޭޖް މަތި. ކުރީގަ އަރަބިއްޔާގަޔާ މައުހަދުގަ އުޅުނުއިރު ސްޓޭޖް މަތިން ފެންނަނީ މުޅިން އެހެން ގޮތަކަށް. މިފަހަރު މި ފެނުނީ އެހެން ގޮތަކަށް. ކުރީގަ ވިޔަ މި ފެންނަނީ ޤުރުއާން މުބާރާތެއްގަ ބައިވެރިވެގެން އެ ގޮތަށް ކަންތައްތައް ކުރާތަން. އެކަމަކު މިފަހަރު މި ފެންނަނީ ސްޓޭޖެއް މައްޗަށް މައިކެއް ހިފައިގެން އަރާ ލަވަ ކިޔާތަން. މިތަން ފެނުނީމަ ދެން އަޅުގަނޑު ދަންނަ ހަމަ ގިނަ މީހުން ރައްޓެހިން ވެސް ތީ ދޯ އޭތި ބޭނުންވި ކަމަކީ އަސްލު ތަނަށް ބަދަލުވުން. އަޅުގަނޑުމެން ނޫނެކޭ މީ ވަކި އެހެން ވީ ކަމެއް ނޫނޭ. ދެން މިތަނަށް މި ހުނަރު ހުރީމަ މިކަން ވެސް ކުރެވުނީ މި ކުރާ ހިތްވާތީ. ދެން އެ ހިސާބުން އެ ފެށުނު ހިސާބު ލަވަ ކިޔަން އަސްލު. ދެން އެމްއީއެސްގަ އުޅެފަ އަޅުގަނޑު ނިމިގެން ދެން ވަނީ އެންމެ ކޮން ބޭންޑެއްތަ މި އޮންނަނީ، އެންޓާރިސް ބޭންޑް އަޑުގަ އޭރު. އެ ބޭންޑަށް ވަދެގެން އެތާނގަ ވެސް، އެ ބޭންޑުގަ ވެސް ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރަމުން، ކުރަމުން، ކުރަމުން އައިސް މި ވާގޮތަކީ ދެން ފަހުން ފަހުން އައިސް އަޑުތައް އަޅުގަނޑަށް މި އިވެނީ މި ލަވަ ކިޔުމާ ބެހޭ ގޮތުން. ގިނަ ބޭފުޅުން ހަމަ ކުރީގަ މި އޮންނަނީ މިކަމާ ބެހޭ ގޮތުން އެއްވެސް ގޮތަކަށް ވާހަކައެއް ނުދެކޭ. ވަރަށް މަދު ބޭފުޅަކު މިހެން ވަރަށް ކައިރީގަ ނޫނީ ރައްޓެއްސެއްގެ ފަރާތުން މި އެނގެނީ ލަވަ ކިޔުމަކީ ދީނުގަ ނަހީ ކުރައްވާފައިވާ ކަމެކޭ. މިގޮތްގޮތަށް އަޅުގަނޑުމެން މި ކިޔާ ގޮތަށް ލަވަ ކިޔުމަކީ މިއުޒިކް ސާމާނު ބޭނުންކޮށްގެން މިގޮތަށް ލޯބީގެ ލަވަތައް ކިޔުމަކީ ރަނގަޅު ކަމެއް ނޫނޭ. އެހެން މަދު މަދުން އަޅުގަނޑަށް އިވުނީ. ދެން އެހާ ބޮޑު ސަމާލުކަމެއް ނުދެވޭ އޭރަކު އެކަމަކަށް. ދެން އެކަމު ފަހުން ފަހުން އައިސް މި ހަމަ ތެރޭ ގިނަ ބޭފުޅުން ކިޔަވާ ވިދާޅުވެގެން އައިސް ހަމަ ބިރު ކަނޑާލައްވާފަ ހަމަ ހުރިހާ ބޭފުޅުން ފާޅުގަ މި ވާހަކަ ދައްކަވަން ފައްޓަވާ. ދެން ވަރަށް ބޮޑު އިޝޫއަކަށް ވެއްޖެ. ދެން ވަރަށް ބޮޑު މައުޟޫއެއް މީ އަސްލު އެ ދުވަސްވަރު. ދެން އަޅުގަނޑުމެން ވެސް ވިސްނަން މަޖުބޫރުވި ހިސާބު އެއީ މިކަމާ ބެހޭ ގޮތުން. އެއްބަޔަކު ބުނަނީ ލަވަ ކިޔިދާނެ، އަނެއްބަޔަކު މިއޮއްގެން ބުނަނީ ހަމަ އާޔަތްތައް ދައްކާ، ހަދީސް ދައްކާ މި ނުކުރެވޭނެ ކަމަކީ. ދެން ހިސާބުން ވިސްނަން މަޖުބޫރު ވެއްޖެ މިކަމަށް ކޮންމެސް އެއްގޮތެއް. ކޮންމެ ގޮތެއް ވެސް މުސްލިމަކަށް ވެހުރެ އެ ދީނުގަ ނަހީ ކުރައްވާ ކަމެއް ފާޅުގަ ކުރަމުން ގެންދިއުމަކީ ވަރަށް ނުބައި ކަމެއް ކަމުގަ އަޅުގަނޑު ފެނުނީ. އެގޮތުން ދެން އަޅުގަނޑު ވެސް އެއްކަ މި ނަމާދު ކުރުމުގަ ވެސް ހަމަ އަޅުގަނޑު ދުޢާ ކުރާ ﷲ ދަންނަވަން ހައްދަވާ ބޮޑު ކުރައްވާ އިލާހޭ. މިއަޅާ މި ކުރެވޭ މި ކަމަކީ މި ގޯސް ކަމެއް ކަމުގަ ވާނަމަ، މިއަޅާ މިކަމުން ބަރީއަކޮށްދެއްވާ، ދުރުކޮށްދެއްވާ. އެހެން އަޅުގަނޑު ދެން އެގޮތަށް ހުރިތާގަ ވަރަށް މަދު ދުވަސްކޮޅެއް ތެރޭގަ ވަރަށް އެހެން ކަހަލަ ކަމެއް ދިމާވި. އަޅުގަނޑު އުޅެމުން ގެންދިޔަ ބޭންޑް އުވާލާފި. އެންޓާރިސް ބޭންޑް އުވާލާފި. ދެން އަޅުގަނޑު މި ބަދަލުކުރީ އެންސީއޭގެ އެޑްމިން ބަޔަށް. އެހިސާބުން ދެން ހަގީގަތުގަ ބުނާނަމަ ވަރަށް ބޮޑަށް އެއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށް ދައްކަވާފަ ކަންނޭނގެ. އަޅުގަނޑު އެ ދުޢާ ކުރީމަ މި ރަނގަޅު ކަމެއް ނޫނޭ. އެހެންވީމަ މިއޮތީ މިކަމުން ދުރުކޮށްދެއްވާފަ. އެހިސާބުން ފެށިގެން ދެން އަޅުގަނޑު މަޑުމަޑުން މަޑުމަޑުން ހަމަ އެއްކޮށް ލަވަޔާ ހަމަ ދުރަށް އިރާދަ ކުރެއްވިޔާ ﷲގެ ރަޙްމަތްފުޅުން މިހާރު ގޮއްސަ މި. އަޅުގަނޑު ދެން ހަމަ ބަލަން ވެސް ބެލިން ދެން މިއުޒިކް މިގޮތަށް މި ވާހަކަތައް އައީމަ މިއުޒިކަކީ ޙަރާމް ކަމެއްތޯ، ލަވަ ކިޔުމަކީ ކޮބާތޯ، މިގޮތަށް ވަރަށް ގިނަ ދަންނަ ހަމަ ބޭބޭފުޅުންނާ ވާހަކަ ދައްކާ، ހަމަ ޝޭޚުންނާ ވެސް ވާހަކަ ދައްކާ މި މައްސަލާގަ މި ކަންތައްތައް އޮތީ ކިހިނެއްތޯ އަޅުގަނޑު ހަމަ ބެލިން. ބަލާފަ ހަމަ އަޅުގަނޑު ހަމަ މި ކަމަކީ ހަމަ ކުރުން ރަނގަޅު ކަމަކަށް ނުވާތީވެ ހަމަ އަޅުގަނޑު މިކަން ހަމަ ހުއްޓާލީ. އެހެންނޫނަސް، ހަގީގަތުގަ އަޅުގަނޑު މި ދާއިރާގަ އުޅުނުއިރު، ލަވަ ކިޔުމުގެ ދާއިރާގަ އުޅުނުއިރު، އަޅުގަނޑަށް ހަމަ އިހުސާސް ކުރެވެނީ ހަމަ ފަހުން ވިސްނާލީމަ އެބަ އެނގޭ މިހާރު އެ ކުރީގެ އުޅުނު ގޮތްތައް. ދެން ހަގީގަތުގަ ޝައިޠާނީ ކަންތައްތަކަށް މަގުފަހި ކޮށްދޭ އެތައް ކަމެއް މިކަމުގަ އެބަ އެކުލެވިގެންވޭ. މިސާލަކަށް، މި ކަމެއް މި ކުރަނީ އަންހެން ކުއްޖަކަށް ފޮނި ދައްކާޔާ ނޫނީވިޔާ ބައެއްގެ ސަޕޯޓު ހޯދާ މިކަހަލަ ގޮތަކަށް މި ކުރަމުން ގޮސް ވާގޮތަކީ، ވަރަށް ގޯސް ކަން ވެސް ކުރެވިދާނެ. މިކަހަލަ އެތައް ކަމެއް އެބަހުރި އެތައް ބަޔަކަށް ދިމާވެފަ ވެސް. އަޅުގަނޑު ކުރިމަތީގަ ވެސް ހަމަ ދިވެހިންގެ ތެރޭގަ ވެސް އެތައް ބަޔަކު އެބަތިބި. އެހެންވީމަ މީ ހަމަ ޝައިޠާނީ މަގަށް ހަމަ މަގު ދައްކާ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ހަމަ ވިސްނިގެން ދިޔައީ. އަޅުގަނޑު މިކަން ހުއްޓާލިކަން މާ ގިނަ ބަޔަކަށް ނޭނގެ. އެކަމަކު މިހެން ލަވައެއް އެއްޗެއް އަޑު ނީވި ދޭތެރެ ދުރުން މިހެން ވާތީ ދެން މީހުންތައް ސުވާލު ކުރާނެ ދެއްތޯ. ހިސާބު މިސާލަކަށް 2 އަހަރު ވެގެން 3 އަހަރު ވަރު މި ވަނީ މިހާރު އެއްގޮތަކަށް ހަމަ އަޅުގަނޑު މިކަމާ ދުރުގަ ހުންނަތާ، އެއްގޮތަކަށް ހަމަ ލަވައެއް ނުކިޔާ ހުންނަތާ. ދެން އެމީހުން ސުވާލު ކުރާ، މިހާރު ނުކިޔަނީ އަބްދު ލަވަ، ހާދަ އަޑެއް ނީވޭ. އަޅުގަނޑު ބުނާ އެބޭފުޅުންނަށް ޖަވާބު ދެނީ އާދޭ، އަޅުގަނޑު މިހާރު ލަވައެއް ނުކިޔަމޭ. ދެން އަޅުގަނޑަށް ވިސްނުނު ގޮތުގައި ރަނގަޅު ކަމެއް ކަމުގަ ނުފެންނާތީ އަޅުގަނޑު މިކަމާ ދުރުވޭ މި އިރާދަ ކުރެއްވިޔާ. އަޅުގަނޑަކީ އަދި ޤުރުއާން ވެސް ކިޔަވާ މީހަކަށް ވާތީވެ އަޅުގަނޑު ބުނާ އެތަންކޮޅު ވެސް ދުރުކޮށްލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް ދެކަމެކޭ އަޅުގަނޑަށް މިއޮތީ ދެކަމެއް ދެމަގޭ ދައްކަވާ. އެއްގޮތަކީ ޝައިޠާނީ މަގުން ދިޔުމޭ، އަނެއްގޮތަކީ ﷲ ތަޢާލާގެ މަގުން ދިޔުމޭ. އެހެންވީމަ އަޅުގަނޑު ހިފީ ޤުރުއާނު. ޤުރުއާނު ހިފާ އިރާދަ ކުރެއްވިޔާ މިހާރު އަޅުގަނޑަކީ ހަމަ ޤުރުއާން މުދައްރިސެއް އިރާދަ ކުރެއްވިޔާ ހަމަ ޤައުމުގެ ދަރިންނަށް އިރާދަ ކުރެއްވިޔާ ޤުރުއާނުގެ ޢިލްމު އުނގަންނާދޭ މީހެއް. ދެން އަސްލު މިއުޒިކްގެ އެންމެ މި ހަމަނުޖެހޭ ތަންކޮޅަކީ، އެކަން ކުރާ މީހުންނަށް އެންމެ ހަމަނުޖެހޭ ތަންކޮޅަކީ، އަބަދުވެސް އެހެން މީހުން ހިތްހަމަޖައްސާދީ ހަދަން. ދެން އަޅުގަނޑަށް އިހުސާސް ވާ އެތި، އާންމުކޮށް ހަމަ މިހެން ބުނީމަސް އިނގޭނެ ކަންނޭނގެ މި ދާއިރާގަ އުޅޭ މީހުން. އަބަދުވެސް އެހެން މީހުންގެ ހިތްހަމަޖެހުން ހޯދުމަށް، އެހެން މީހުންގެ ރުހުން ހޯދުމަށް އަބަދުވެސް ގިނަ ވަގުތު މިދަނީ. އެހެންވީމަ އެވެސް އަސްލު ވިސްނާން ޖެހޭ ތަންކޮޅެއް. އަބަދު މިސާލަކަށް ޖެހިދާނެ އެއްލަވައެއް ކިޔަން 2 ގަޑިއިރު 3 ގަޑިއިރު ވަންދެން ވެސް. މުޅިންވެސް އެހެން މީހުންނަށް ހިތްހަމަޖައްސާދޭން. މީގެ އަސްލު މައިގަނޑު އެއްޗަކީ، މިއުޒިކްގެ މައިގަނޑު އެއްޗަކީ. އަމިއްލައަކަށް މީގެން އަސްލު ހިތްހަމަޖެހުމެއް ނުލިބޭ. ދެން އަސްލު މީގެ އަސަރު، އެހެން މީހުންނަށް ކުރާ އަސަރު މީގެ ވަރަށް ބޮޑު. ކުޑަކުދިންނަށް އާންމުކޮށް. ކުޑަކުދިންނޭ މި ބުނީ، އަޅުގަނޑުގެ ލަވަތައް އޭރުގަ ޖަހާ އުޅެނީ ހަމަ އާންމުކޮށް ކުޑަކުދިން. އާންމުކޮށް ހަމަ ވަރަށް ކުޑަކުދިން ޖަހާ އުޅޭ. އެހެންވީމަ މީ އަސްލު ވަރަށް ނުބައި ހިސާބަކަށް މީތި ދާނީ. ދެން ލަވަކިޔުން ހުއްޓާލާފަ މި ވީގޮތަކީ ރައްޓެހިން ދެން އުޅޭނެތާ. އަޅުގަނޑު ވަރަށް ގާތް ރައްޓެހިން ހަމަ އުޅޭ މިކަމާ ހިތްހަމަ ނުޖެހޭ. ވާހަކައަކީ ލަވަކީމަ ތީ އެވަރު ކަމެއް ނޫނެއްނު ލަވަ އަދި ހުއްޓާލިޔަކަސް ހަމަ ކަލޭ މި ލަވަކިޔަކަސް ހަމަ މި ނަމާދުކޮށް ހަމަ ރަނގަޅަށް އުޅެވޭނުހޭ، ކުރިން ވެސް ކަލޭ އުޅުނީ އެހެނެއްނުހޭ ކިޔާ މީހުން ވަރަށް ފާޑު ފާޑު ވާހަކަ ދެއްކި. ދެން އޭގެ އިތުރުން ވާހަކައަކީ ކޮންމެސް ވަރަކަށް އަސްލު ހީކުރި ވަރަކަށެއް ނާދޭ. އަޅުގަނޑުގެ ވަރަށް ގާތް މިއުޒިކާ ދާއިރާގެ އުޅުނު މީހުން ވެސް އަސްލު ސަޕޯޓް ކުރޭ މިއަށް. އެކަމް ވަރަށް މަދު މީހެއްގެ މި ކާރިން ނޫނިޔާ، މީހަކު ނޫނިޔާ ނުބުނޭ އަޅުގަނޑު ގާތުގަ މިއުޒިކް އެހާ ގޯސްވާނެކޭ ތީ ކުރަން ނުވާނެ. ވަރަށް މަދު މީހަކު ނޫނީ އެހެން ބުނެފަ ކަނެ. އެކަމަށް އަޅުގަނޑު ހައިރާން ވެސް ވި. އެއީ އެކަމަ އެއީ ވަރަށް ފަސް. އެކަމަކު މި އިބްރާހިމް ރަމީޒްމެން އަލީ ރަމީޒްމެން ނިންމި ދުވަސްކޮޅު އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް މި ޕްރެޝަރު. ޕްރެސްއަށް ބޮޑު ކަންނޭނގެ މާލޭގަ. އެކަހަލަ މީހުންނަށް ވަރަށް މަލާމާތްކޮށް ފުރައްސާރަ ކުރި ކަންނޭނގެ. އެކަމަކު މިހާރު އެންމެންވެސް ގަބޫލު ކުރޭ އެކަމުން ހުއްޓާލަން ބޭނުން ނުވަނީ އެނގި ހުރެވެސް ގިނަ މީހުން. އެއީ ބޮޑަށް ލަފާ ކުރޭ ކަމަކީ. އަޅުގަނޑުގެ ވަރަށް ގާތް ރައްޓެހިން އެބަތިބި ހަމަ މިހާރު ވެސް ހުއްޓާލަން ބޭނުންވެފަ އެކަމަކު އަދި އެހެން ކަމެއް ނުލިބޭތީ ހަމަ އޭރު އަޅުގަނޑަށް ވިސްނުނު ގޮތަށް އެމީހުންނަށް ވިސްނިފަ ހުރީ. އަޅުގަނޑު ބުނާނެ އެމީސް މީހުންނަށް ވެސް ހަމަ އަވަހަށް ހުއްޓާލާށޭ، އިންޝާﷲ ހަމަ ރަނގަޅު ގޮތެއް މެދުވެރި ކުރައްވާނެ. ޔަގީނޭ ރަނގަޅު މަގު ހުރެއްޖިއްޔާ. ދެން މިއުޒިކު ހުއްޓާލުމާ ގުޅިގެން ހަގީގަތުގަ މި އާއްމުގެ ފަރާތުން ފުދޭވަރަކަށް ހާ ޕްރެޝަރ ލިބުނު. ދެން އޭރުގަ ވެސް ފާޅުގަ ބުނަމުންނެއް ނުދަން. ފާޅުގަ ނުބުނަން ހުއްޓާލިއެކޭ. ވަރަށް ފަހަކުން ގާތް ހަމަ މިދިޔަ ވަރަށް ފަހަކުން ހަމަ އެ ވާހަކައެއް އެހާ އެވަރަށް ވެސް ބުނެފަ ހުންނާނެ. އޭ ކުރީގަ އެއްގޮތަކަށް އެ ވާހަކަ ނުވެސް ދައްކަމު. އެހެންނަމަވެސް ދެން ބަލާ ބަޔަކަށް ވެއްޖިޔާމަ، ރައްޓެހި ބަޔަކަށް ވެއްޖިޔާމަ ހަމަ އެނގޭނެ މިހިރީ ހުއްޓާލައިގެންކަން. ދެން މިޒާޖީ ގޮތުން ނުވަތަ ސަމާސާ މިޒާޖީ ގޮތުން ބުނެ އުޅަން ދަލީލު ގެންނާށޭ މިހާރުވެސް މިހިރީ ކިޔާ ގޮތަށޭ. ދެން ހަގީގަތުގަ އެހެން ބުނާ އިރުގަ ވެސް ހަމަ ޔަގީންވޭ ނުގެނެވޭނެ ކަން ވެސް. ދެން އެކަމަކު ވެސް ވަރަށް ގިނަ މީހުންގެ ފަރާތުން ފުރައްސާރަ ލިބުނު. ދެން މީހުން މި ލަވަ ހުއްޓާލީމަ ހަމަ ގިނަ މީހުން އަޅުގަނޑު ވަރަށް ގިނަ ބަޔަކު އެކަމާ ވަރަށް އުފާކުރި. މި އަޅުގަނޑުގެ ނުތިބޭނެ މާގަ މަނިހެން މި ބޭޑުވެގެން މިއުޅޭ ވައްތަރު ރައްޓެހިންނެއް. ވަރަށް ގޮތެއްގަ ތިބޭ ރައްޓެހިން އަޅުގަނޑު ތިބޭނެ. އެހެންވީމަ އެބޭފުޅުން ވެސް އަޅުގަނޑު މި ކުރި ކަންތަކަށް ވަރަށް އުފާކޮށް ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑަށް މަރުހަބާ ކިޔާ ހަމަ ހެދި. ދެން އާއިލާގެ މީހުންގެ ފަރާތުން ވެސް ހަމަ މިކަމަކަށް އެބޭފުޅުން އެއްވެސް ކަހަލަ ހަމަ ދެކޮޅުވެރިކަމެއް ވެސް އަދި ހިތްހަމަ ނުޖެހިގެން ވެސް އެއްޗެއް ބުނެފައެއް ނެތް. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މިކަމުގަ އުޅޭ މީހުންނަށް މިކަމުން ދުރުވާން. މީކީ ހަމަ އެއްވެސް ވަރަކަށް ކާމިޔާބެއް ލިބޭނެ މަގެއް ނޫނޭ. މީގެން ދުރުވާށޭ، އަދި އެހެން މީހުން ވެސް މީގެން ސަލާމަތް ކުރާށޭ. އެއީ މީގެ ސަބަބުން ނޭނގި އެތައް ބަޔަކަށް ގެއްލުން ވާތީވެ. އެހެންވީމަ މީގެން ދުރުވާށޭ އަސްލު ބުނެވޭ ގޮތުން. އަޅުގަނޑުގެ އަޚުންނަށް ބުނެލަން ބޭނުންވާ އެއްޗަކީ އަސްލު މިއުޒިކަކީ ހަމަ ރަނގަޅު ކަމެއް ނޫނޭ ބުނެވެން އޮންނަނީ. ހަމަ މި އެންމެން ބުނިހެން. އެހެންވީމަ އަވަހަށް ހަމަ ވީހާވެސް އަވަހަކަށް މި މިއުޒިކު ދޫކޮށްލާފަ، އަވަހަށް މި އޮތްގޮތް ބަލާފަ. އަޅުގަނޑުވެސް ވަރަށް މަސައްކަތުންނޭ ހޯދީ. ތިމީހުން ވެސް ހަމަ މި ގޯސް އެއްޗެކޭ ބުނެ ހުއްޓާނުލާށޭ، ހަމަ ހޯދާށޭ. އަލީ ރަމީޒު އަހަރެން ކައިރި ބުނި ގޮތަށް އަހަރެން ހަމަ މިހާރު މީހުންނަށް ބުނަން ބޭނުންވަނީ މި އޮތްގޮތް ހޯދާފަ ޔަގީނަށް ހުއްޓާލަން ޖެހޭނެކަން. އެ ހަމަ ޔަގީން ކަމެއް. އެހެން ހޯދާށޭ، މަސައްކަތް ހަމަ ހުއްޓާލާށޭ، ހުއްޓާލާފަ މި ދާއިރާ އަވަހަށް ބަދަލުވޭތޯ ބަލާށޭ. މީގެން މިކަމުން ހަމައެކަނި އެ ތަންކޮޅަށް ވިސްނާ ބަލާށޭ، މިއުޒިކް ކުޅެގެން، މިއުޒިކާ ހުރެ ނިމުނު މީހެއްގެ ނިމުން ރަނގަޅު ގޮތަކަށް ނިމިފަ ހުރިތޯ، ހަމައެކަނި މިހެން ވިސްނާލިޔަސް އެކަން އެނގޭނެ. އެހެންވީމަ މީ އެހާ ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް ނޫން. އަނެއްކާވެސް މި ވާހަކަ ތަކުރާރު މި ކޮށްލަނީ އެ ބައެއް މީހުން މާ ގަދައަށް މީތި ހޯދަން އުޅޭތީވެ. އަހަންނަކީ އޭގެ ހަމަ ދަލީލެއް ކަމަށް އަހަރެން އަމިއްލަވެސް ގަބޫލުކޮށްފާނެ. އެންމެ އާޔަތެއް ބަލާލިޔަސް މިކަންތައް ފުދޭނެ، އެކަންތައް ގަބޫލުކުރާ މީހަކަށް ވެއްޖެއްޔާ. ދެން ކުރަން ބޭނުންވާ މީހަކަށް ކުރެވޭނެ ކަހަލަ ބައިވަރު އުޒުރުތަކެއް އެކި ތަންތަނަށް ހޯދިދާނެ. ދެން އެއީކީ އަސްލުގަ ގަބޫލުކުރެވޭ ކަމެއް ނޫން. ﷲ އިރާދަކުރެއްވިއްޔާ ދެ ދުނިޔޭގަވެސް ކާމިޔާބު އޮތީ މިއުޒިކާ ދުރުވެގެން. މިކަމުގަ އުޅޭ ބޭފުޅުންނަށް އަދި މިކަން ކުރަން ބޭނުންވާ ބޭފުޅުންނަށް ކުދިންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ކަމަކީ ކުރުން ރަނގަޅު ކަމެއް ނޫނޭ. އެއީ، ތިބޭފުޅުން ހީކުރައްވާނެޔޭ މި ލަވައެއް ކިޔާލުން ކިހިނެއްހޭ ވަނީ؟ ކޮބާހެއްޔޭ ކުރެވޭ ގޯސްކަމެއް؟ ކޮބާހެއްޔޭ އެއްވެސް ފާފައެއް ނޫން، ހަމަ ލަވައެއް ނޫން މި ކިޔާނީ. ހަޑި އެއްޗިތައް ކިޔަނީކީ ނޫނޭ. ހަމަ ރީތިކޮށް މިތާ އެންމެން ކުރިމަތީގަ ތިބެގެން ހަމަ ރީތިކޮށް ތިބެ ލަވައެއް މި ކިޔާނީ. އެކަމަކު، ހަމަ ކުރިން ވެސް ދެންނެވި ފަދައިން އެކަމުގެ ފަހަތުގަ ޝައިޠާނީ އެތައް ކަންތައްތަކެއް، ޝައިޠާނާގެ މަގަށް މަގުދައްކާދޭ އެތައް ކަމެއް އެބައޮވޭ މީގެ ތެރޭގަ. އޭގެ ފަހަތުގަ މި ކުއްލިއަކަށް ނޫން މި އަންނަނީ. އަންނަމުން، އަންނަމުން، އަންނަމުން ގޮސް މީހާ ދަލުގަ ޖައްސާލަނީ އައި. މަސްތުވާތަކެއްޗާ ގާތް ކުރުވަނީ. ޝަހުވާނީ އެތައް ކަންތައްތަކަށް އަރާގަނެވޭ. އެތައް ކަމެއް އެބަ ހިނގާ އެގޮތަށް. ވަރަށް މަދު މީހަކަށް ހުރެވިދާނެ މަޑުމަޑު. އެހެންނަމަވެސް އޭނަގެ ވެސް ވާހަކައަކީ ﷲ ތަޢާލާއާ އޭނަގެ އޮންނަ ގާތްކަން އެބަ ދުރުކުރޭ. މި އުފަލާ މަޖަލުގަ ވަގުތުތައް ދާ ގޮތެއް އެއްގޮތަކަށް ވެސް ނޭނގެ. އެހެންވީމަ، މީކީ ރަނގަޅު ކަމެއް ނޫނޭ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑަށް މި ދިމާވި ގޮތުން ހަމަ ވާހަކައަކީ، މި ދިމާވި ކަންތައް އަޅުގަނޑުގެ ދުޢާ ﷲ އިޖާބަ ކުރައްވާ، އަޅުގަނޑު މިކަމުން ސަލާމަތް ކުރެއްވި. މިވެސް ހަމަ ވަރަށް، ވަރަށް ބޮޑު ކަމެއް ހަގީގަތުގަ ތިބޭފުޅުން ވިސްނާލުން. ޢިލްމީ ޚަޒާނާ. އަދި ހަމަ އެންމެ ސުވާލެއް އިނގޭތޯ މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުމެންގެ ފަރާތުން އޯޑިއެންސަށް ކޮންކަހަލަ ގެރެންޓީއެއްތޯ އޮތީ ކުރިއަށް އޮތްތާގަ އަޅުމެން ލަވަ ކިޔާނެތޯ ނުކިޔާނެތޯ؟ އަޅުގަނޑު މިހާރު ނިންމައިގެން މިހިރީ ހަމަ އެއްގޮތަސް ލަވަ ނުކިޔާ ގޮތަށް. އެކަމަ މި ފުރުސަތު ސުވާލެއް ކޮށްލަން ބޭނުންވޭ. ވާގޮތަކީ އަޅުގަނޑުގެ ރައްޓެއްސެއް އުޅޭ، އަޅުގަނޑު ހަމަ ފެންނައިރަށް ބުނާނެ، އަލީ ރަމީޒް އަދި ލަވަ ކިޔާނެ. ދެން އަޅުގަނޑު ބުނީ ލަވައެއް ނުކިޔާނެ. އެހެންވީމަ މިރޭ ސުވާލު ކޮށްލަން ބޭނުން، އައްޔަ އަދި ލަވަ ކިޔާނަންތޯއޭ؟ ތި ސުވާލުގެ ޖަވާބު އަޅުގަނޑު ހަމަ ދޭން ވެސް ހަމަ ވަރަށް ބޮޑަށް ބޭނުން. އިންޝާﷲ އަޅުގަނޑު ދުވަހަކުވެސް ލަވައެއް ނުކިޔާ، މިއުޒިކް ތެރެއަކަށް ނުވަންނާނެ އިންޝާﷲ. އަދި އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ތިބޭ ތި ހުރިހާ ބޭފުޅުންގެ ދުޢާ އަޅުގަނޑު މިކަމުގަ ސާބިތުކޮށްދެއްވުމަށް. ޝިފާ ކިހިނެއްތޯ؟ އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ މިއުޒިކަކީ އަޅުގަނޑަށް ވަރަށް ބޮޑު ނުރައްކަލެއް މިހާރު. އެހެންވީމަ، އިންޝާﷲ މިއުޒިކެއް ނުކުޅޭނެ. އިބްރާހިމް. ދެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑު ހުއްޓާލީ އެންމެ ސަބަބަކާ ހުރެ، ނުވަތަ އެންމެ ދަލީލެއްގެ މައްޗަކަށޭ. އޭގެ މައްޗަށް އިތުރު ދަލީލެއް ގެނެސްދިޔާ މިހާރު މިވަގުތު ވެސް ހަމަ ގިޓާ އަޅުވަން މިހިރީ ތައްޔާރަށް. ޢިލްމީ ޚަޒާނާ. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ދެން އޮތީ ވަރަށް ގިނަ ބޭފުޅުން އިންތިޒާރު ކުރަމުންދާ އައިޓަމް، ހަގީގީ ވާހަކަ. މިރޭ ތިބޭފުޅުންނަށް ހަގީގީ ވާހަކަ ހަމައެކަނި އަޑު އިވޭނީކީ ނޫން، ފެނިގެން ދާނެ އިންޝާﷲ. ޢަބްދުއްސަލާމް ވަޑަ. އަޅުގަނޑު ޢަބްދުއްސަލާމް ހަގީގީ ވާހަކަ ދިއުމުގެ ކުރިން ހަމަ އެންމެ ސުވާލެއް ކޮށްލާނަން އިނގޭތޯ. ޢަބްދުއްސަލާމް، މި ހަގީގީ ވާހަކަ ކިހިނެއް ވެގެންތޯ މިހާ ފޯރިގަދަވެގެން މިވަނީ؟ بسم الله، الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. ހަގީގީ ވާހަކަ އެހާ ފޯރިގަދަވި ގޮތެއް އަސްލު އެނގިލައްވާނީ ބައްލަވާ ބޭފުޅުންނަށް އަދި ހަމަ އެގޮތަށް އަޑުއައްސަވާ ބޭފުޅުންނަށް. އަޅުގަނޑުމެން ކުރީގަ ގެނެސްދެމުން އައި ޢިލްމީ ޚަޒާނާގަ ރިޕޯޓެއް. އައިސް ފަހުން ފަހުން އަޅުގަނޑުމެންނަށް ރިޕޯޓް ކަންތައް ތަންކޮޅެއް އުނދަގޫވެގެން ވާހަކައެއް ގޮތަށް ހަގީގީ ހާދިސާއެއް ގޮތަށް މީތި ބަދަލުވެގެން މި ދިޔައީ. ދެން އަސްލު މި ފިކުރަކީ ވަރަށް ކުރިއްސުރެ އަޅުގަނޑުގެ ހިތުގަ އޮންނަ ފިކުރެއް. އެއީ އަޅުގަނޑު މަދީނާ ޔުނިވަރސިޓީ ކިޔަވަން ހުރިއިރުގަ ލިބުނު ފޮތެއް. މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނަށް ދިމާވާ ތަފާތު ކަންތައްތަކާ އެކަހަލަ ހަގީގީ ވާހަކަތަކެއް ހުރި އެއްޗެއް ކިޔާ ވަރަށް އަސަރު ކުރި، މުޖްތަމަޢުގެ ހާލަތު ވެސް އިހްސާސް ކުރެވިގެން. ދެން އަޅުގަނޑު ހިތަށް އެރި މި ވާހަކަ ދިވެހި މުޖްތަމަޢަށް އިއްވާލާނީ ކޮން ގޮތަކުން ބާއޭ؟ އެކަހަލަ އުއްމީދެއްގަ ހުރި ހުއްޓަ މި ޕްރޮގްރާމްގެ ފަރާތުން މި ފުރުސަތު ލިބިގެން ދިޔައީ. ދެން އެކަމަކު މިހާރު އަޅުގަނޑުމެން ވަރަށް ގިނަ ތަފާތު ވައްތަރުގެ ވާހަކަތައް ހޯދައިގެން ކިޔަމުން މި އަންނަނީ. ދެން އަލީ ރަމީޒަށް އެނގިލައްވާނެ އަޅުގަނޑު ހަގީގަތުގަ ހަގީގީ ވާހަކަ ރެކޯޑް ކުރަނީ އެއްވެސް މީހެއްގެ ހާޒިރަކު ނޫން. އެކަނިމާ އެކަނި ސްޓޫޑިއޯ ތެރޭގަ އިނދެގެން. އެހެންވީމަ މިރޭ ކޮންމެސް ވަރަކަށް ތަފާތުތަކެއް ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. މިރޭ މި އެތައް ބައެއްގެ ކުރިމަތީގަ ހަގީގީ ވާހަކަ މި ކިޔަން ޖެހެނީ. އެހެންވީމަ ކޮންމެސް ވަރެއްގެ ތަފާތެއް ހުންނާނެ. ދެން މިރޭގެ ވާހަކަޔަކީ ހަމަ ދިވެހި މުޖްތަމަޢުގަ ހިނގާފައިވާ ވާހަކައެއް. އަޅުގަނޑު މި ސިލްސިލާގަ ތިންވަނަ ވާހަކަ މީ ދިވެހި މުޖްތަމަޢުގަ ހިނގާފައިވާ ވާހަކަތަކު ތެރެއިން. ދެން އެ ވާހަކަތަކަކީ ހަމަ އެ ކަން ހިނގާފައިވާ ފަރާތްތަކާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑު ތައްޔާރުކޮށްފައިވާ ހަގީގީ ވާހަކަތަކެއް. ދެން އެ ހުންނަ ވާހަކަތަކަކީ ހަމަ ހޯދާފަ ހުންނަ ވާހަކަތަކެއް. އެހެން ނަމަވެސް އިތުބާރު ހުރި އެކި އެކި ފަރާތްތަކުން. އިންޑިއާ ކަނޑުގެ ރާޅުތަކުގެ ތެރޭގަ ޖަވާހިރުގެ ހާރެއް ފަދައިން އެތުރިފައިވާ ސައްތައިން ސައްތަ މުސްލިމުން ދިރިއުޅެމުންދާ ކުޑަކުޑަ ދީބަކީ އެއް އާއިލާއެއް ފަދައިން ދޭދޭ ދެފަރުދުންގެ މެދުގަ ނުހަނު ލޯތްބާ ކުލުނުވެރިކަން ފެތުރި އަށަގެންފައިވާ އަހުލުންތަކެއް އެއް ޒަމާނެއްގަ ދިރިއުޅެމުންދިޔަ ކުދިކުދި ޖަޒީރާތަކެއް. އަނިޔާވެރިކަމާ މާރާމާރީއަކީ އެބައިމީހުންނަށް ބީރައްޓެހި ކަންކަން. މަދުން ނޫނީ ނުހިނގާ ކަންކަން. އަނިޔާވެރި ގޮތުގަ މީހެއްގެ ފުރާނަ ދުއްވާލެވުނު ވާހަކަޔަކީ އަހާލަން ފަސޭހަ ވާހަކަތަކެއް ނޫން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. ޖަލު ބެލެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރަމުން އަންނަތާ އެތައް ޒަމާނެއް ވޭތުކޮށްފައިވާ ސަރުދާރު ކިޔައިދިން. ދާދި ފަހުން ޖަލުގެ ބަންދަށް ގެނެވުނު ޒުވާން ކުދިންކޮޅެއް ސުވާލު ކުރި. މިހިސާބުގަ އަންހެނަކަށް އެއްވެސް ކަމެއް ދިމާވިތަ؟ އަހަރެން އަހާލިން. ކީއްވީ؟ އެ ކުދިން ކިޔައިދިން. ބައެއް ދުވަސްދުވަހުގެ މެންދުރުވާން ކައިރިވެފަ ވަނިކޮށް، އަނެއްބައި ފަހަރަށް ދެނަމާދު ދޭތެރޭގަ އަންހެނެއްގެ ރުއިމުގެ އަޑު އިވޭ. އަހަރެން ސަލާމަތް ކުރާށޭ، ތިޔަހެން ނުހަދާށޭ ކިޔައިގެން ވާހަކަ ދައްކާހެން ހީވޭ. އަހަރެންގެ ގައިން ހީބިހި ނަގައިގެން ދިޔަ. އިސްތަށިތައް ކޮޅަށް ޖެހުނު. އެކުދިން ނޫނަސް މިޖަލަށް ގެނެވޭ ބައެއް މީހުން އެމީހުންނަށް އިވޭ މި އަޑާ ބެހޭ ގޮތުން ސުވާލު ކުރަމުންދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ހާދިސާގެ ހަގީގަތަކީ ކޮބާތޯ؟ އެއަޑަކީ ހަމަ އިވޭ އަޑެއްތޯ؟ އެއަޑުގެ އެއްވެސް ސިއްރެއް ވޭތޯ؟ މީގެ ވިއްސަކަށް އަހަރު ކުރިން މާލެ އަތޮޅުގެ ރަށެއް. މިރެޔަކީ މުޅި ރަށުގެ ތެރެއަށް ނުހަނު ބިރުވެރިކަމާ ނާމާންކަން ފެތުރިފާވާ ރޭ. ގޮތްބާވަތް ފިލާވަރުގެ ތުއްތު ކުދިންނާ ބަލިއެނދުގާ ތިބި މުސްކުޅިންނަށް ދާންދެން ލޮލުފިޔަ ޖަހާލަން ނުކެރިފާ އެތިބީ ކޮންފަދަ ބިރުވެރި ކަމަކާގެންތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، އަޑުއައްސަވާ. ހައްވައްތަޔަކީ 60 މަތީގެ އުމުރެއްގެ އިސްކޮޅުން ރޫފަ ހުރި ހެޔޮ ލަފާ އުޅުން ހުރި އަންހެނެއް. މާތް ﷲ ކަން ހިންގަވާ ޤާނޫނުގެ ދަށުން އެ އިލާހު އިރާދަކުރެއްވި އަޅަކަށް އަންހެން ދަރިން ނުވަތަ ފިރިހެން ދަރިން ދެއްވާ. އަދި އަނެއްބައި އަޅުންނަށް ދަރިން ލިބުމުން މަޙްރޫމް ކުރައްވާ. ހައްވަތަގެ ޙަޔާތުގެ މުޅި އުމުރު ހޭދަވިއިރުވެސް ﷲ ގެ ނިޔާފުޅުން ދަރިފުޅަކު ލިބިފައެއް ނުވޭ. ސާދާ ދިރިއުޅުމެއް އުޅެމުން އައިސް، އުމުރުގެ މިހިސާބުން މައްކާގެ މަތިވެރި ބިމަށް ގޮސް، އިސްލާމް ދީނުގެ ފަސްވަނަ ރުކުން އަދާކުރުމަށް ޤަޞްދުކުރި. ޙައްޖު ޖަމާޢަތަކަށް މިއަހަރު ފައިސާ ދެއްކި. ދެމަހެއްހާ ދުވަސް ފަހުން ފުރުމަށް ހަމަޖެހިފާވާ އެ ދަތުރުގާ ފުރުމަށް ތައްޔާރީތައް ވަމުން ދިޔަ. މިއަދަކީ ރަމަޟާން މަހުގެ ނުވަވަނަ ދުވަސް. އާދައިގެ މަތިން މެންދުރުކުރިން ވަލުތެރެއަށް ވަދެ ދަރުކޮޅެއް ކޮށްލާ ހެދުމަށް ކަތިވަޅި ހިފައިގެން ގެއިން ނުކުތް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ހައްވަތަ ވަލުތެރޭގާ އެކަނިމާއެކަނި މިހެން އުޅުމަކީ ބިރުގަނެ ހާސްވާން ޖެހޭ ކަމެއް ނޫން. އެއީ ހަމަ އާދައިގެ ކަމެއް. 63 އަހަރުގެ ތަޖުރިބާ. ކުއްލިއަކަށް މީހަކު ކައިރިވަމުން އަންނަތަން ފެނުނު. އެއްޗެއް ބުރިކޮށްލަން ކަތިވަޅި ދިނުމަށް އެދުނު. އެއްވެސް ފަސްޖެހުމެއް ނެތި އެ ކަތިވަޅި އޭނާގެ އަތަށް ދިއްކޮށްލި. އޭނާގެ ހިތް ވަނީ ކޮންފަދަ އަނިޔާވެރިކަމަކަށް ފެންބޮވާގެންފާކަމެއް ހިތަށްވެސް ގެންނާކަށް ނޭނގުނު. ކުއްލިއަކަށް އެމީހާގެ އަތުގެ ބާރު އެތިފަހަރެއް ހައްވަތަގެ ކަނދުރާ މައްޗަށް އެރި. ވީ ތަދާއެކު އަޑުގެ ނެތްތަނަށް ހަޅޭއްލަވައިގަނެވުނު. އަދި ސަލާމަތަށް އެދި ރޮއެ އާދޭސް ކުރެވުނު. އެ އާދޭހުގެ އަޑަކީ މިއަދުވެސް ބައެއް މީހުން އެހިސާބުން ހޭލާ ތިބެ އިވޭ ކަމަށް އެބުނާ ރުޔުމުގެ އަޑުކަމުގާ ވެދާނެ. އެކަމަކު މީ އޭގެ ވިއްސަކަށް އަހަރު ފަސް. ކަމުގެ ސިއްރު މޮޅަށް ދެނެވޮޑިގެން ވަނީ ސިއްރާ ފާޅު މޮޅަށް ދެނެވޮޑިގެންވާ މާތް ﷲ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ސަލާމަތާ ޙިމާޔަތަށް އެދި ރުޔުމާ އާދޭހަކަށް ގިނަ ވަގުތެއް ނުލިބުނު. އެ މުސްކުޅި އަންހެނާގެ އާދޭސް އަޑު އިވޭ ވަރަށްވުރެ އަނިޔާވެރިޔާގެ ހިތުގާވާ ދަހިވެތިކަމުގެ ބީރުކަން މާބޮޑު. އޭނާގެ ދެވަނަ ޙަމަލާއިން ހައްވައްތަގެ ނިއްކުރިއަށް އަރުވާލީ ކަތިވަޅީގެ ނުފުށުން. ހަމަ އެއާއެކު ހައްވައްތަ ހޭކެނޑި، ކުށެއްނެތް އަންހެނާގެ ހަށިގަނޑު ބިންމައްޗަށް ތިރިވި. އެއަށްފަހު އަނިޔާވެރިޔާގެ ހުތުރުކަން ބޮޑު އެތައް އަނިޔާތަކެއް އެ އަންހެނާއާ ކުރިމަތިވި. އެންމެ ފަހުން ވަލު ޖަނަވާރެއް ކަތިލާ ބީދައިން ހައްވައްތަގެ ކަރުގާ ކަތިވަޅިން އަޅާ، އެ ނިކަމެތި އަންހެނާގެ ފުރާނަ ހަށިގަނޑާ ވަކިކޮށްލި. އަބަދުގެ އަބަދަށް މިދުނިޔެއާ ވަކިވެގެން ދިޔަ. ރޯދައަށް ހުރުމުގެ ސަބަބުން ހިއްކާގެންފާވާ ކަރުގެ ތެރެއަށް އެޅިގެން އެދިޔައީ ތިމާގެ އަމިއްލަ ހަށިގަނޑު ގަތުލުވެގެން އައި ލޭ. މައްކާގެ މަތިވެރި ބިމަށް ގޮސް، ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށް ކުރި މާތް އުއްމީދު ނިމިގެން އެދިޔައީ ތިމާގެ އަމިއްލަ އުފަން ބިމުގާ ވަޅުލެވިގެން. إنا لله وإنا إليه راجعون. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ހައްވައްތަ މިދުނިޔެއާ ވަކިވެގެން ހިނގައްޖެ. އަނިޔާވެރި ގޮތުގާ މަރާލެވިއްޖެ. މިހާ ހިސާބުން އެ ނިމުނީތޯ؟ ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އަނިޔާ ލިބުނު ފަރާތަށް ޙައްޤު ލިބިދެވޭނެ. އަނިޔާވެރިޔާގެ ކިބައިން ބަދަލު ހިފެވޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ހައްވައްތައަކީ ނަމާދު ވަގުތު ޖެހުމުގެ ކުރިން ގެޔަށް އައިސް ނަމާދަށް ތައްޔާރުވާ މީހެއްކަމުން، ހައްވައްތަ އައުން ލަސްވެގެން އެންމެ ބޮޑަށް ހާސްކަމެއް ލިބުނީ ހައްވައްތަގެ ލޯބިވާ ފިރިމީހާ. ނަމާދު ނިމުނު ފަހުން ވެސް ޚަބަރެއް ނުވާތީ ފިރިމީހާ އެކަން ރަށު އޮފީހަށް އެންގި. އަދި ރަށުގެ އެންމެން ހައްވައްތަ ހޯދަން ފެށި. އެންމެ ފަހުން ޒުވާން ދެ ކުއްޖަކަށް ފެނުނީ ހައްވައްތަގެ ކަތިލެވިފާ އޮތް ހަށިގަނޑު. މުޅި ރަށުގެ ތެރެއަށް މި ބިރުވެރި ހާދިސާގެ ޚަބަރު ފެތުރިގެން ދިޔަ. އަދި އެ ދެ ޒުވާނުން ހައްޔަރު ކުރެވުނު. އަނިޔާވެރިޔާ އޭނާގެ ބޮޑުވެގެންވާ ޖަރީމާ ސިއްރެއްގެ ގޮތުގާ ދެމިއޮންނާނެ ކަމުގެ އުއްމީދުގާ އުޅެމުން ދިޔަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ނަމަވެސް ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދަ ﷲއަށްޓަކާ ހިފަމުން ދިޔަ އެ އިލާހުގެ އަޅަކު އެއްވެސް ކުށެއް ނެތި އަނިޔާވެރި ގޮތުގަ މަރާލެވުނު ހިނދު ހަތް އުޑުގެ މަތިން އެ އިލާހު ބައްލަވާ ވޮޑިގެންވި. ޖެހިގެން އައި ދުވަހު ޖަލުގެ ފެންހޮޅިއެއް ފަޅައިގެން ދިޔަ. އެތަނަށް ބޭނުންވާވަރުގެ ހޮޅިކޮޅެއް ޖަލުގެ ގުދަނުން ނެރެވުނު. ބޭނުންވާވަރުގެ އެތިކޮޅެއް ނެގުމަށް އެ ހޮޅިކޮޅު ބުރިކުރަން ފެށި. ކީހަމުން ގޮސް ވަކި ހިސާބަކުން ހޮޅިކޮޅުގެ ތެރެއިން ތަފާތު އެއްޗެއްގާ ޖެހުނު. ކީހުގެ ތުނޑުތައް ކޭތެން ފެށިކަމުގެ އިޙްސާސް ކީހާ މީހާ ކުރެވުނު. ހޮޅިކޮޅު ބުރިކޮށްލެވިއްޖެ. އަސްތާ ކަމަކު ދާކަށް ނެތް. ހޮޅިކޮޅުގެ ތެރޭގާ އޮތީ ބޮނޑިކޮށްލާފާ އޮތް ބާޒާރު ކޮތަޅެއް. އެ ކޮތަޅުގެ ތެރޭގާ ވަނީ ވަރަށް ބޮޑު ހަގީގަތެއް ފާޅުވާނޭ ހެއްކެއް. ފުލުހުންނާ މައްސަލަ ތަޙްޤީޤުކުރާ ފަރާތްތަކަށް ލިބުނު ސާފު ދަލީލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެރިން ފަޟީޙަތް ކުރައްވާ ނިކަމެތި ކުރައްވާނީ ކިހިނެއްކަން އަންގައިދޭ ދަލީލެއް. އަނިޔާ ލިބެވޭ ކޮންމެ ފަރާތެއްގެ އެހީތެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން ހާމަކުރައްވާނޭ ދަލީލެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ހޮޅިކޮޅުގެ ތެރޭގާ އޮތް ކޮތަޅުން ފެނުނީ ކޮން އެއްޗެއްތޯ؟ އެ ކޮތަޅުގެ ތެރޭގާ ފޮރިފާ އޮތީ ފަލަ ރަންފަށެއް. އެއީ ހައްވަތޭ ކަރުގާ އޮންނަ ރަންފަށްކަން ކަށަވަރުވެއްޖެ. ޖަލުގެ ގުދަނުގެ ތަޅުދަނޑި ގެންގުޅޭ މީހާ ހަމަ ވަގުތުން ހައްޔަރު ކުރެވިއްޖެ. އަދި އެ އަނިޔާވެރިޔާގެ މައްޗަށް ކުށް ސާބިތުވެ، އޭނާގެ އަމިއްލަ އިޢުތިރާފު ލިބިއްޖެ. އެންމެ ފަހުން އޭނާގެ މައްޗަށް ޢުމުރަށް ޖަލަށްލުމަށް ޙުކުމް ކުރެވުނު. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، އެފަދަ އެދުމެއްގާ މިފަދަ ބޮޑު ފާފަޔަކަށް އަރައިގެން ޤާތިލަށް ޙާޞިލުވީ ކޮން ކަމެއްތޯ؟ ވަގަށް ނެގި މުދަލުން ދުނިޔަވީ މަންފާއެއް ހޯދުނުތޯ؟ ޙަޔާތުގެ ބާކީ ބައި ހިތްދަތިކަމާ ވޭނާއެކު ޖަލުގެ ގޮޅިތަކުގެ ތެރޭގާ ހޭދަކުރުން ނޫން ކަމެއް ލިބުނުތޯ؟ ތައުބާ ނުވެ މަރުވެވިއްޖެނަމަ، އުޚްރަވީ ޙަޔާތުގާ އެފަދަ މީހުންގެ ޙާލަތަކީ ކޮބައިތޯ؟ އެކަމާމެދު ސުވާލު ވެސް ނުކުރައްވާ. ނަފްސްތަކުގެ ވެރި އިލާހު ހަތް އުޑުގެ މަތިން ވަޙީ ކުރެއްވީ، ومن يقتل مؤمنا متعمدا فجزاؤه جهنم خالدا فيها وغضب الله عليه ولعنه وأعد له عذابا عظيما. މާނައީ، އަދި ޤަޞްދުގާ މުއުމިނަކު މަރާ މީހާ ދަންނާށި، ފަހެ އެމީހާގެ ޖަޒާއަކީ ނަރަކައެއް، އެތާނގާ ދެމި ހުންނަނިވި ގޮތުގައި. އަދި ﷲ އެމީހާގެ މައްޗަށް ކޯފާ ލައްވާ ލަޢުނަތް ލައްވައި، އަދި ބޮޑުވެގެންވާ ޢަޛާބެއް އެމީހާ ތައްޔާރު ކުރެއްވި. ކަރު ހިއްކައިގެންވާ ޙާލު ﷲ އަށްޓަކާ ރަމަޟާން މަހުގެ ރޯދަޔަށް ހުއްޓާ އަނިޔާވެރި ގޮތުގާ މަރާލެވުނު އަންހެނާއަށް އުފާވެރިކަން ހުރި. ﷲ އިރާދަކުރެއްވިއްޔާ، ޤިޔާމަތް ދުވަހުން މަޙްޝަރު ކުރެއްވޭނީ ރޯދަވެރިއެއްގެ ގޮތުގަ. ރަޙްމަތުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، من مات على شيء بعث عليه. މާނައީ، އަޅާ މަޙްޝަރު ކުރެވޭނީ އޭނާ އެކަމެއްގެ މަތީގާ މަރުވި ކަމަކާއެކުގައި. އަނިޔާ ލިބެވޭ ފަރާތްތަކުގެ ނަޞްރުވެރި އިލާހު، ހައްވަތަޔާ އެނޫންވެސް އަނިޔާވެރި ގޮތުގާ މުސްލިމުންގެ ތެރެއިން މަރާލެވޭ ފުރާނަތަކަށް އިބަ އިލާހުގެ ރަޙްމަތް ލައްވާ، ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާށި. ޢިލްމީ ޚަޒާނާ. ތި ވަޑައިގަތީ މިރޭ، ފެނިވަޑައިގަތީ މިރޭގެ ހަގީގީ ވާހަކަ، ވަރަށް ޢިބްރަތްތެރި ހަގީގީ ވާހަކަ. ޖަޒާކައްލާހު ޚައިރަން ޢަބްދުއްސަލާމް. އާދެ، އަޅުގަނޑުގެ މިރޭގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ދެން އިނީ ބަރާބަރު 13 ނޫނީ 14 މިނެޓު. ޝޭޚް ކިހިނެއްތޯ ހަދާނީ؟ އަޅުގަނޑުގެ މިރޭގެ ދެން އޮތީ މިރޭގެ މައުޟޫޢާ ގުޅޭގޮތުން ވާހަކަ ވަރަށް ކުޑަކުޑަކޮށް ދައްކާލުމާ، ތިބޭފުޅުންގެ ތެރެއިން ސުވާލު ކުރަން ބޭނުންފުޅުވާ ބޭފުޅުން ސުވާލު ކުރަމުން ޝޭޚް ޙަސަން މޫސާ ފިކުރީ، އައްޝޭޚް އަޙްމަދު ސަމީރު ބިން އިބްރާހީމް، އައްޝޭޚް ޢަބްދުﷲ ބިން މުޙައްމަދު އިބްރާހީމް، އަދި އައްޝޭޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް. އާދެ، އަޅުގަނޑުގެ ގަޑި ހަމަ ވަރަށް ކުރިއަށް އޮތީ ގާތްގަނޑަކަށް 12 މިނެޓު ދެން އިނީ. އެހެންވީމާ، ސުވާލު ކުރުމަށް ބޭނުންފުޅުވާ ބޭފުޅުން ވަރަށް ބޮޑަށް ތައްޔާރުވެ ވަޑައިގެން ތިއްބަވާތީ. އަޅުގަނޑަށް ލަފާކުރެވެނީ ދެން ހަމަ ދެތިން ސުވާލެކޭ ކޮށްލެވޭނީ. އެހެން ވަރަށް ބޮޑަށް ހުރިހާ ބޭފުޅުން ހަމަ ތައްޔާރުވެ ވަޑައިގެން ތިއްބަވާތީ. ޝޭޚް.